ఇలా పట్టుకో. సో మనం ఇప్పుడు ఎక్కడికి పోతున్నాం? కార్ వాష్. షేక్ చేయకు. అట్లా ఎందుకు పట్టుకో? ఇట్లా పట్టుకో, ఏం కాదు. ఇట్లా పట్టుకో. పైకి ఇక్కడ చేయరాని. కార్ వాష్. సీట్ బెల్ట్ ఎవరు పెట్టుకోవాలి? డాడ్ నువ్వేనా? నేను పెట్టుకున్నా, అందరూ పెట్టుకున్నారు. వీళ్ళు ఎవరు చూస్తున్నాయి కదా ఇక్కడ. అట్లనే వస్తుంది. ఇంత ముందుకు స్నేహ పెట్టుకున్నది కదా, అది బెల్ట్ని ఇట్లా గుంజు, ఇట్లా గుంజు పెట్టు ఒకసారి. నేను చెప్పాలా డాడీ? నేను చెప్పాలా? ఇప్పుడు మేము కార్ వాషింగ్ పోతాం. చాలా పెద్దగా ఉన్నది బండి, చాలా పెద్దగా ఉన్నది అన్నట్టు. అంటే ఇక్కడ ట్రక్ ఉన్నది కనబడుతున్నా. ఈ బిల్డింగ్స్ చాలా పెద్దగా ఉంటాయి. కార్ వాషింగ్ వచ్చేసింది. ఇదేంటి కార్ వాష్. అంటే అదే లోపలికి పోయి అదే వాష్ చేస్తుంది. చూడండి ఇక్కడ ఏదో ఇవ్వాలి టికెట్ లెక్క. I got a coupon for the new car. Okay. So is this one or this one? This one. This one? We keep that. Oh, this is how many times I can use? Only one time? No, you get a pass. That's a new car, right? Yeah. You just bought this? న్యూ కార్ అన్నమాట ఇది. You just bought this one? Yeah, new car. Okay. So I'll have you fill this out. Oh, thank you. I'll just have you fill it out. Go through the wash. Okay. And then I will have you pass that. I think it will take 5 minutes because I have to check the VIN number and everything. Yeah, that's fine. You can come back around here. Shall I get down? Just fill out most of it Okay. while you go through, Okay. and then come back around here. Oh, yeah. And I'll give you your. Oh, that's great. Okay. Okay. So after coming also we can fill it, right? After coming we can fill You it. can do that. Yeah, yeah. Okay. I will అంటే try my మనం best. వస్తాము కదా, అప్పుడు వస్తుంది. చూడండి ఒక కార్ పోతాము, అళ్ళకి పోతే వాషింగ్ చేస్తాను అనమాట. ఇలా సీసీ కెమెరాస్ ఉంటాయి అన్ని. మరి ఓకే డాడీ. That's it? No. You can go through the wash and then. Yeah. One second. Vehicle year, vehicle make and model, vehicle color black, address 2010, library, circle. అంటే
ఇప్పుడు మన అక్కడ ఉన్నదా అక్కడ కనిపిస్తుందా అది ఇక్కడ చదివి ఏం పోవడం అవసరం లేదు అంటే ఒకటి ఉంటాయి అన్నమాట ఇక్కడ నో స్మోకింగ్ అని పెట్టి రెడ్ అంటే అల్లకపోయినాం అనుకో అసలు దిగొద్దు మనం అదే వాషింగ్ అది కార్ మొత్తం వాషింగ్ చేస్తారు ఇక్కడ అన్ని వాషింగ్ చేస్తారు So while going, I will be coming there. Okay. ఈ చుట్టుపక్కల మొత్తం Can I stop the car over there? Yep, right over here. Okay. So after cleaning, I want to clean inside. Where I can? You have to go. There's vacuum మొత్తం Okay. outside. Yeah. This So is my first time. Yeah, come here first, Okay. and then you can go to the vacuums. Okay. First I will come here and later we will So I go. can give you your stickers. That's great. Right, thank you. Have a great day. ఇప్పుడు కనిపిస్తాను అన్నమాట మీకు పోతున్నాం మంచిగా కనిపిస్తుంది లోపల తిరుగుతాయి అది చెప్పు నువ్వు చెప్పు. అంటే అది లైట్ ఎల్లో లైట్ ఉంటుంది అది పెద్దది వాషింగ్ చేసేది అది మొత్తం మిషన్తో అక్కో ఇప్పుడు దాకా అయింది కదా Don't open the doors, okay, Sneha? మొత్తం వాషింగ్ చేస్తాను అనమాట ఇప్పుడు సోప్ వస్తుంది ఇక సోప్ వస్తుంది సోప్ వస్తుందా సోప్ Yeah. That's it. Park. కనిపిస్తలేదు మొత్తం తగ్గని ఉంటుంది వెనకాల చూడు చక్కి పర్పుల్ వస్తుంది స్నేక్ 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 ఇది పెద్ద ఎత్తాన్ని చూడు దక్కి ఇంకా ముందు మూడు కత్తలై ఓ ఎప్పుడు నాకు అప్పుడు పర్పుల్ ఎక్కిందని వాయో ఇది చూడు ఇక్కడ ఇక్కడ ఊసాడు ఓ ఇక్కడ అవన్నీ మన దగ్గరికి వచ్చిన చక్కీదేలో స్మోక్ స్మోక్ ఉన్నది ఏయ్ వాటర్ అక్కడ ఒక కైపు ఉన్నది ఇప్పుడు లోపలికి వస్తున్నా క్లియర్ అయింది మొత్తం అంతా క్లియర్ అయింది ఇటు అటు Fast వెళ్ళిపోతుంది కెమెరా. ఆహా ఇది బ్లో చేస్తాను బ్లో వేస్తుంది చూడండి ఓ పైన బ్లో వేస్తుంది ఇది మొత్తం వాటర్ అంతా పోతుంది బ్యాక్ సైడ్ కార్ ఉన్నది. బ్యాక్ సైడ్ చూడండి ఇక సీసీ కెమెరా ఉంటుంది అక్కండి అని పోతాంటే అది ఓపెన్ చేస్తుంది సూపర్ ఇప్పుడు వాక్యూమ్ లోపల క్లీన్ చేస్తాను కార్ లోపల క్లీన్ చేయాలి ఇప్పుడు మనం డాడీ ఇప్పుడు ఎక్కడ పోయేది Vacuum cleaner next. నెక్స్ట్ వాక్యూమ్ క్లీనర్ పోతాం అక్కడ పోలు వస్తున్నాయి చూడండి అక్క పెద్ద కార్ అది
నో పార్కింగ్. ఇక్కడ లోపలికి పోవాలి. ఇక్కడ పెట్టాలి అంటే మీకు కార్ చూపిస్తాను ఇప్పుడు. ఇది ఓపెన్, ఇది క్లోజ్ చేస్తే ఆడ లైట్ పెడతారు చూడండి. ఓకే, ఇది నేను మిర్రర్లో కనబడతాను. క్లోజ్ చేయాలి. ఇది చకి టొయాటోనా? టొయాటో ఇది టొయోటా చూడండి. అంటే ఇది స్టీరింగ్, చిన్న స్టీరింగ్ అన్నమాట. ఇది అది చిన్నగా ఉంటుంది. ఇది ఇంకోటి, ఇది ఇట్లా మనం సాంగ్స్ పెట్టుకోవచ్చు ఇలా. అదేంటే ఇది ఏంటిదంటే అంటే కార్లో స్మెల్ బాగోకపోతే ఇది పెట్టుకోవాలి. అది ఇక్కడ తగిలించి పెట్టుకుంటే మంచి వాసన వస్తుంది. ఇంకో ఇక్కడ ఉన్నది ఇంకో, అంటే ఇప్పుడు స్నో ఉంటుంది చూడు, అప్పుడు స్కిడ్ అవుతుంది కదా, అప్పుడు ఒత్తాలి అన్నమాట. బటన్ ఒకటి ఉంటుంది, అది ఒత్తాలి. చూడండి ఇక్కడ బీజం మారుతాడు. ఇప్పుడు మనం ఇంకో ఇక్కడ పేపర్స్ ఉన్నాయి, ఇక్కడ పెట్టాను. బాగా చలి ఉంటుంది ఇక్కడ. కెమెరాని షేక్ చేయొద్దు. అట్లా కాదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది తీద్దాం అనుకున్నాను, అప్పుడు ఏం చేయాలి తెలుసా? అదే మళ్ళీ వ్యాక్యూమ్ క్లీన్ దగ్గర వాక్యూమ్ క్లీన్ దగ్గర పోతున్నాము. వ్యాస్లిన్ ఇక్కడ పెట్టాలి డైరెక్ట్. ఇక్కడ పెట్టాలి ఇక్కడ. ఆగదు అట్లా. ఇప్పుడు అదిలే, ఇంకా స్టాప్ చేసి అయిపోయింది. సో ఇంకోటి ఇది వాక్యూమ్. ఇదంతా వాక్యూమ్ క్లీన్. మనం ఇలా పోతాం. నెంబర్ అక్కడ, నెంబర్ 6 అక్కడ. అక్కడ పైకి ఉంటుంది అక్కడ. ఏమని ఏమని చెప్పాలి, ఏమని చెప్పాలి, ఏమని చెప్పాలి. వ్యాక్యూమ్ క్లీనర్ ఎట్లా క్లీన్ చేస్తా చూడండి. ఎట్లా నేను చూడండి. పైన ఆ డస్ట్
వినపడుతుంది మీకు? అవుట్ సైడ్ కదా చెయ్యి ఒకసారి మంచి స్టెప్స్ అయ్యి. అరే మళ్ళీ ఇట్లాంటి ఈజీ అసలు మనకు దొరుకుతుందా? ఇండియాలో దొరుకుతుంది అవుతాయి కదా. ఏం కాదు, చెయ్యి ఏదో ఒక స్టెప్ అయ్యి మంచి మైకిల్ జాక్సన్ చెయ్యి. అరే నీ ఇష్టం ఏ స్టెప్లో అయినాయి. వాడు మనం అన్న చూడు ఎవరిని మన తలపతి ఏదో ఒక స్టెప్ అయ్యి స్నేహ. స్నేహ దిగు. ఏమైందిరా? ఎందుకు ఆబ్జీ చెప్తలేవేంది మరి?
sonando duro y claro. DJ Anderson, cara audio, el original. ఓకే డన్. అన్నయ్య ఏం లేదు మాతో చేస్తున్నావు మంచిగా ఉండే ఇంకా వేస్ట్ అరే ఇక్కడ తీసుకురా, ఇక్కడ పెద్ద బాక్స్.